Chapter 4. Παρακαλῶ οὖν ὑμᾶς ἐγὼ ὁ δέσμιος ἐν Κυρίῳ ἄξιος περιπατήσαι τῆς κλήσεως ἧς ἐκληθῆτε, μετὰ πάσης ταπεινοφροσύνης καὶ πραοτίτως, μετὰ μακροθυμίας ἀνεχόμενοι ἀλλήλων ἐν ἀγαπῇ. Σπουδαζόντες τηρεῖν τὴν ἑνότηταν τοῦ Πνεύματος ἐν τῷ συνδέσμῳ τῆς εἰρήνης. Ἓν σῶμα καὶ ἓν Πνεῦμα, καθὼς καὶ ἐκληθῆτε ἐν μιᾷ ἐλπίδι τῆς κλήσεως ὑμῶν. Ἕς Κύριος, μία πίστις, ἓν βάπτισμα, ἕς Θεὸς καὶ πατὴρ παντῶν, ὁ ἐπὶ παντῶν καὶ διὰ παντῶν καὶ ἐν πᾶσιν ὑμῖν. Ἕνι δὲ ἑκαστῷ ἡμῶν ἐδόθη ἡ χάρις κατὰ τὸ μέτρον τῆς δωρεᾶς τοῦ Χριστοῦ. Διὸ λέγει, ἀναβὰς εἰς ὕψος ἐκμαλωτεύσεν ἐκμαλωσίαν, καὶ ἔδωκεν δώματα τοῖς ἀνθρώποις. Τὸ δὲ ἀνέβη τί ἐστιν, εἰ μὴ ὅτι καὶ κατέβη πρῶτον εἰς τὰ κατώτερα μέρη τῆς γῆς; Ὁ καταβάς αὐτός ἐστιν καὶ ὁ ἀναβάς ὑπεράνω παντῶν τῶν οὐρανῶν, ἵνα πληρώσῃ τὰ πάντα. Καὶ αὐτὸς ἔδωκεν τοὺς μὲν ἀποστόλους, τοὺς δὲ προφήτας, τοὺς δὲ εὐαγγελιστάς, τοὺς δὲ ποιμαίνας καὶ διδασκάλους, πρὸς τὸν κατάρτισμον τῶν ἁγίων, εἰς ἔργον διακονίας, εἰς οἰκοδομὴν τοῦ σώματος τοῦ Χριστοῦ, μέχρι καταντησόμην οἱ πάντες εἰς τὴν ἑνότητα τῆς πίστεως καὶ τῆς ἐπιγνώσεως τοῦ Υἱοῦ τοῦ Θεοῦ, εἰς ἄνδρα τελείον, εἰς μέτρον ἡλικίας τοῦ πληρώματος τοῦ Χριστοῦ, ἵνα μηκέτι ἦμεν νήπιοι, κλυδωνιζόμενοι καὶ περιφερόμενοι παντὶ ἀνέμῳ τῆς διδασκαλίας ἐν τῇ κουβείᾳ τῶν ἀνθρώπων, ἐν πανεργίᾳ πρὸς τὴν μεθοδείαν τῆς πλάνης, ἀληθευόντες δὲ ἐν ἀγάπῃ αὐξησόμεν εἰς αὐτὸν τὰ πάντα, ὅς ἐστιν ἡ κεφαλὴ, ὁ Χριστός. Ἐξ οὗ πᾶν τὸ σῶμα συναρμολογούμενον καὶ συμβιβαζόμενον διὰ πάσης ἁφῆς τῆς ἐπιχορηγίας κατ᾽ ἐνέργειαν ἐν μετρῷ ἕνος ἑκάστου μέρους, τὴν αὔξησιν τοῦ σώματος ποιεῖται, εἰς οἰκοδομὴν ἑαυτοῦ ἐν ἀγάπῃ. Τοῦτο οὖν λέγω καὶ μαρτυρῶμαι ἐν Κυρίῳ, μηκέτι ὑμᾶς περιπατεῖν, καθὼς καὶ τὰ λοιπὰ ἔθνη περιπατεῖ, ἐν ματαιότητι τοῦ νόους αὐτῶν, ἐσκοτισμένοι τῇ διανοίᾳ, ὄντες ἀπελωτριωμένοι τῆς ζωῆς τοῦ Θεοῦ διὰ τὴν ἀγνοίαν τὴν οὖσαν ἐν αὐτοῖς διὰ τὴν πόρωσιν τῆς καρδίας αὐτῶν, οἵτινες ἁπληγικότοις ἑαυτοὺς παρέδωκαν τῇ ἀσελγείᾳ εἰς ἐργασίαν ἀκαθαρσίας πάσης ἐν πλεονεξίᾳ. Ὑμεῖς δὲ οὐκ οὐτῶς ἐμάθατε τὸν Χριστόν. Εἰ γὲ αὐτὸν ἠκούσατε καὶ ἐν αὐτῷ ἐδιδαχθῆτε, καθώς ἐστιν ἀληθείᾳ ἐν τῷ Ἰησοῦ. Ἀπόθεσθαι ὑμᾶς κατὰ τὴν πρώτεραν ἀναστροφὴν τῶν παλαίων ἀνθρώπων, τῶν φθειρόμενων κατὰ τὰς ἐπιθυμίας τῆς ἀπάτης, ἀνανεούσθαι δὲ τῷ πνεύματι τῷ νοῦς ὑμῶν, καὶ ἐνδυσάσθαι τὸν καῖνον ἄνθρωπον, τὸν κατὰ Θεὸν κτισθέντα ἐν δικαιοσύνῃ καὶ ὁσιότητι τῆς ἀληθείας. Διὰ ἀποθέμενοι τὸ ψευδὸς λαλεῖτε ἀλήθειαν ἑκαστὸς μετὰ τοῦ πλησίον αὐτοῦ, ὅτι ἐσμιν ἀλλήλων μελὶ. Ὀργιζεσθε καὶ μὴ ἁμαρτάνετε· ὁ ἥλιος μὴ ἐπιδύετο ἐπὶ τῷ παροργισμῷ ὑμῶν. Μηδὲ δίδετε τόπον τῷ διαβόλῳ. Ὁ κλεπτὼν μηκέτι κλέπτετο, μᾶλλον δὲ κοπιατῷ εὐργαζόμενος τὸ ἄγαθον ταῖς κρύσιν, ἵνα ἐκεῖ μεταδιδόναι τὸ κρίαν ἔχοντι. Πᾶς λόγος σαπρὸς ἐκ τοῦ στόματος ὑμῶν μὴ ἐκπορευεσθώ, ἀλλ᾽ ἢ τις ἄγαθος πρὸς οἰκοδομὴν τῆς κρείας, ἵνα δῷ χάριν τοῖς ἀκουοῦσιν. Καὶ μὴ λυπεῖτε τὸ Πνεῦμα τὸ ἅγιον τοῦ Θεοῦ, ἐν ᾧ ἐσφραγισθῆτε εἰς ἡμέραν ἀπολύτρωσεως. Πᾶσα πικρία καὶ θυμὸς καὶ ὄργη καὶ κραυγὴ καὶ βλασφημία ἀρθητῷ ἀφ᾽ ὑμῶν, σὺν πάσῃ κακίᾳ. Γενέσθε δὲ εἰς ἀλλήλους χρῆστοι εὐσπλάγχνοι, χαριζόμενοι ἑαυτοῖς, καθὼς καὶ ὁ Θεὸς ἐν Χριστῷ ἐχάρισατο ἡμῖν.